আমি আড়ত থাকি। ইটা আমার কিনা, পাইকারি দামে কিনছি আমি 400 করি ছড়ি। তা আমার কুড়ি হিসাব বেচমু। কুড়ি হিসাবে? জি, 75 টেকা কুড়ি, 75, 80 ওলা। আচ্ছা, এখন রোজার সময় যে দাম বাড়ি যায়। রোজার সময় এখন বেচিছি আপনার 100 টেকা কুড়ি। এই সময় লইছিও দাম দি, বেচিছিও দাম দি, মানে একটু লামিয়া আইছে কলা। এখন মনে করো 80 টেকাও বেচা যায়। যে ছড়ি লইছি 400 টেকা, এখন 300 টেকা লওয়া যায়। একটু লামিয়া আইছে। তো অসুখ টসুখ কিছু নাই, তারা এটা সাধারণ, এটা মনে হয় কন্যা দি এটা জো দে। গুড়িয়া থয়। গুড়িয়া থইলে জিনিসটা এটা ফাপ উঠে না নি। ও গিয়া ও ভাবে কলা এক রাইত থাকি গেলে কলাটা ফাপ উঠি গেলে বাদর দিন ক্লিয়ার করাইলো, বাতাস খাইলো, আস্তে আস্তে কলাটা খাইতে। আর কিচ্ছু নাই, বাদ কিন্তু নাই। আচ্ছা, এখন কলা যে খাসা আনেন, খাসাটা আসলে কেমনে খাসা? খাসাটাও যে রাখ দিব, এবলা তুমি 2 দিন বাদে কলা পাকি আইব, আর কিচ্ছু লাগতো না। আর যদি দেও না, তে লেট করে আর কি, দিরঙ্গে পাকে। দিরঙ্গে পাকলে তো কাস্টমারে হুসাই দিকে তার কষ্ট লাগে, মালটা তো হুসাই দিব না নি। রেগুলার সময় মতো মাল কাস্টমারে পাইতে অইব, এর লাগি তারে একটা জো পাক দেওয়া লাগে। ওখান আচ্ছা, রোজার চাহিদা হকলরউ, এতে তো মনে মনে ফতাওয়ালা সকলেও খাইতে হয়। দুধ দি তোমার ই একটা মজা, স্বাদ মিলে। আচ্ছা, আপনার ব্যবসা কইরা কিলা লাভ পাওয়া? ব্যবসা আমার আপনার মোটামুটি মনে করো পরিবারটা কোনো সুরত চলি যায় আর কি। চলি যায় না? চলি যায়। সামান্য সাধারণ এটুকু আয় থাকে আপনার, তাহলে গৃহস্থী হল বা কৃষকর কামো লাগি যায় আর কি। লাগাইলে একটু উবা একটু ফেল হয় আর কি। ও আমার ব্যবসা আর কিছু নয়। কত বছর ধরে ব্যবসা করেন? ওই যার আমার 5 বছর, 5-6 বছর হয়ে যায়। ও সিলট আমার ব্যবসা। যত আমরা জায়গা থেকে বাড়াই দেওয়ার লাগে, বাড়াই আনলে বাড়াই বেচা লাগে। এটা চিনার কিচ্ছু নাই ভাই, আমরা আনি আর বেচি, বুঝছেন? ওষুধ মারা যে, ওষুধ মারা না, ইলান বেচেন যে? এটা ওষুধ মারা কি না মারা আমরা জানি না, আমরা আনি আর বেচি। এটা বুঝা যায় না ভাই।